ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ހުރިހާ ބޭފުޅުން ވެސް އިށީނދެވަޑައިގަތުމަށް ދަންނަވަން. ހުރިހާ ބޭފުޅުން ވެސް ގޮނޑިތަކުގަ އިށީނދެވަޑައިގަތުމަށް ދަންނަވަން. الشيطان الرجيم. بسم الله الرحمن الرحيم. إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. ربنا إنك من تدخل النار فقد أخزيته وما للظالمين من أنصار. ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ނިންމުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފަށާފަ ވަނީ ހޫދު ބިން ސުނާން އަޙްމަދު. މި ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު ޚަދީޖާ އަޖުފާން. ކުރިއަށް ދެން އޮތީ ފުވައްމުލައް ސިޓީގެ މޭޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ފުވައްމުލައް ސިޓީ މޭޔާ އިސްމާއިލް ރަފީޤް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، ޑެޕިއުޓީ މޭޔަރ، ކައުންސިލް މެމްބަރުން، އެމްއެސްއޭގެ ރައީސް އަދި އޮފިޝަލުން، އޮލިމްޕިކް ކޮމިޓީގެ ޖެނެރަލް ސެކްރެޓަރީ، އެފްއެސްއޭގެ ރައީސް އޮފިޝަލުން، އަދި ޑަބްލިއުޑީސީގެ ރައީސާ މެމްބަރުން، އަދި މި މުބާރާތުގަ ބައިވެރި ހުރިހާ އެތްލީޓުންނާ އެތްލީޓުންގެ ފްރެންޑްސް އެންޑް ފެމިލީ، އަދި ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ވަގުތު ގޮތުން ވަރަށް ކުޑަކޮށްލަން އެބަޖެހޭ. މީގެ ހަމަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މިނިސްޓަރ މިކޮޅަށް ވަރަށް ބިޒީ ޝެޑިއުލެއް އުޅުއްވަމުން ވެސް މި ރަސްމިއްޔާތު ޝަރަފްކޮށްދޭން ވަޑައިގެންތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މަނިކުފާނު ވަޑައިގަތުމަކީ އަޅުގަނޑުމެންގެ ކައުންސިލް އަދި މުބާރާތް އޯގަނައިޒް ހުރިހާ ފަރާތްތަކާ އަދި އެތްލީޓުން ލިބުނު ވަރަށް ބޮޑު އުފަލެއް ޝަރަފެއް އިނގޭތޯ. އަދި މި ކުޅިވަރު ކުރިއަރުވަން މިނިސްޓަރ ދެއްވާ އަހައްމިއްޔަތުކަން އަޅުގަނޑުމެންނަށް މިކަމުން ފެނިގެން އެބަދޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ދެން ހަމަ އަޅުގަނޑަށް މި މުބާރާތުގަ ބައިވެރި ހުރިހާ އެތްލީޓުންނަށް ހާއްސަކޮށް ވަނަތައް ހޯދި ފަރާތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން، ވަނަ ލިބުނު ފަރާތަށް ވެސް. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ފުވައްމުލަކަށް އައިސް މިކަހަލަ މުބާރާތަކަށް ވާދަކޮށްލުމަކީ ހަމަ އިން އިޓްސެލްފް އެއީ ކާމިޔާބެއް. އެހެންވީމާ، މި ކަމުގަ ހަމަ މި ފުވައްމުލައް އެތްލީޓުން ހިމެނޭ ގޮތަށް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، މި ސާފިންއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖިއްޔާ ރާއްޖޭގެ އަސްލު ގައުމީ ކުޅިވަރަށް ވާން އެބަޖެހޭ. އަޅުމެންގެ ޕްލޭގްރައުންޑަކީ މިއޮއް ވަށާ މިއޮއް ބޮޑު ކަނޑު. އަޅުމެންގެ ފުވައްމުލަކީ ވެސް ކުރީގަ އަޅުމެން މި ކިޔަނީ ރާޅު ވަށާ ފުއްޓަރޭ، އެއީ ތަންކޮޅެއް ނެގެޓިވް ގޮތަކަށް އިނގޭތޯ. ރަށަށް އަންނަން އުނދަގޫ، ފައިބަން އަރަން އުނދަގޫ. އެކަމަކު މިހާރު އަޅުމެންނަށް އެބަ އެނގޭ މީ އަޅުމެންނަށް ލިބުނު ޕޮޒިޓިވް ކަމެއްކަން، އަޅުމެންނަށް ދުނިޔޭގެ މެޕުގަ ފުވައްމުލައް ދައްކާލަން ލިބުނު އަނެއްކާވެސް އިތުރު ފުރުސަތެއްކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ފުވައްމުލައް ސިޓީ ކައުންސިލް އަދި ފުވައްމުލައްގެ ސާފިން ކޮމިއުނިޓީގެ އަދި އެފްއެސްއޭގެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މި މުބާރާތް ފުވައްމުލައް އަޅުގަނޑުމެންނަށް ފެށިގެން މި ދިޔުން. މި މުބާރާތް ހޮސްޓްކޮށް އޭގެ ޕާޓްނާއެއް ގޮތަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ފުވައްމުލައް އާ ރާއްޖޭގެ ސާފިން ކޮމިއުނިޓީއަށް އަދި ހަމަ ދުނިޔެ ވެސް ދައްކާލަން ލިބުނު ރަނގަޅު ފުރުސަތެއް. އަޅުގަނޑު ދެކެނީ މީ ފެށުމެއް ކަމަށް އިނގޭތޯ. އަޅުމެން އިރާދަކުރެއްވިއްޔާ ކައުންސިލްގެ ފަރާތުން ހަމަ ކޮންމެ އަހަރަކު ވެސް މިފަދަ މުބާރާތެއް ކޮންމެ އަހަރަކުން އެއް އަހަރު އިތުރަށް ފުރިހަމަވަމުން ރީޖަނަލް، އިންޓަނޭޝަނަލް ލެވެލް ގެންދެވޭ މުބާރާތެއް މިކޮޅުގަ ހޮސްޓް ކުރާނަން ކައުންސިލުން. އަޅު ހަމަ އުއްމީދަކީ ހަމަ މި ލޯކަލް ސާފިން ކޮމިއުނިޓީ އަދި ހަމަ ރާއްޖޭގެ ސާފިން ކޮމިއުނިޓީއާ ސާފިން އެސޯސިއޭޝަނުން އަޅުމެންނަށް މީގެ ޕާޓްނަރ ގޮތަށް ބައިވެރިވެ ކުރިއަށް ގެންދަން އަޅުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމަށް ހަމަ ޔަގީނުން ވެސް ކައުންސިލުން އަޅުމެން އެގޮތަށް މިތިބީ ތައްޔާރަށް. އެހެންވީމަ ހަމަ ވާހަކަ މާ ދިގުނުކޮށް ނިންމާލާނަން. އަޅުގަނޑު އެދެނީ ސާފިން އަޅުމެން ބަލަން މިޖެހެނީ ރިކްރިއޭޝަނަލް ކުޅިވަރެއް ގޮތަށް އެކަންޏެއް ނޫން، ވާދަވެރި ކުޅިވަރެއް ގޮތަށް ކުދިންގެ ހުނަރު ދައްކާލާ މެޑަލްތައް ހާސިލްކޮށް، ވަނަތައް ހާސިލްކުރުމަށް ލިބޭ ޕްލެޓްފޯމެއް ކަމަށް. އަދި ހަމަ އެއާއެކު އަޅުމެން މި ދެކެނީ ސާފިންއަކީ ފުވައްމުލަކަށް އަޅުމެންގެ ކޮމިއުނިޓީ އަދި އަޅުމެންގެ ޓޫރިޒަމްއާ ގުޅިފައި ކަމެއް. އަޅުމެން ސްޕޯޓްސް ޓޫރިޒަމް ކުރަން ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން. އެހެންވީމަ އޭގެސް އަޅުމެންނަށް މިހާރު ޔަގީން ހިނގައްޖެ ސާފިންއަކީ އަޅުމެންނަށް އޭގެ އެންމެ ބޮޑު އެއްކަން. އަޅުމެން ސްޓޭޑިއަމް މިއޮތީ ހަމަ ގުދުރަތީ ތައްޔާރުވެފަ، ރާޅުތައް އެބަހުރި. އެހެންވީމަ މިކަން ކެޕިޓަލައިޒް ކޮށްގެން އަޅުމެންގެ ކޮމިއުނިޓީ ޑިވެލޮޕްމަންޓަށް އަޅުމެން މަސައްކަތް ކުރާނަން. އެހެންވީމަ ހަމަ އަދިވެސް އެއްފަހަރު އަނެއް މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން، އޯގަނައިޒިން ކޮމިޓީ އަދި ރަށެއް ބޭރެއް އާ ހުރިހާ ކުދިންނަސް ރަށި ބަހެއް ހަމަ އެތައް މޭނަ ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުވައްމުލައް އާކަމަށްޓަކައި. އުއްމީދަކީ ތި ހުށަހެޅި ކުދިންނަސް ފުވައްމުލަކީ ތަފާތުކަން ފެނިގެން ދިޔަ ކަމަށް، ތަފާތު ތަޖުރިބާ ފެނިގެން ދިޔަ ކަމަށް، ތަފާތު އިހުސާސްތަކެއް ވެގެން ކަމަށް، އަދި ތި ކުދިން އަބަދަސް މި މުބާރާ މިތަނަށް އައުން މި އެކްސްޕީރިއަންސަކީ ތި ކުދިން ހަނދާނީ ހިންނާނެ ކަމަށް. އާދެ، އެލެއިއަކީ އަފުން ރަޅިލިންނަ ކުރިން އޭކަލް ބޭރެން ބޮނޑަޅު ނަގާފަ ނަކެންނެ އެލެއި، އެލެއި ބޭރެ، ބޭރެ ބޮނޑައި. އޯކޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަގުތުކޮޅަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ މޭޔަރ. މި ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮތީ ބައިވެރިންނާ މުޚާޠަބްކޮށް، މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، ސްޕޯޓްސް އެންޑް ފިޓްނަސް ޢަބްދުﷲ ރާފިޢުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޢަބްދުﷲ ރާފިޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. ފުވައްމުލައް ސިޓީގެ މޭޔަރ އަދި ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، އެމްއެސްއޭގެ ރައީސް އަދި އެސޯސިއޭޝަންގެ އެންމެހާ މެމްބަރުން، މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީގެ ޖެނެރަލް ސެކްރެޓަރީ، އެކި އެކި މުއައްސަސާތަކުން ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ހަފްލާ އެބަޔަކަށްޓަކާ ޝަރަފްވެގެން ދާ އަޅުގަނޑުމެންގެ އެންމެހާ އެތްލީޓުންނަށް އަދި މި ސިޓީގެ އެންމެހާ ކުދިބޮޑު ސިޓީގެ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުވެސް ވާހަކަކޮޅު މާ ދިގުކޮށްލާކަށް ބޭނުމެއް ނޫން. އެހެން ނަމަވެސް، މިއަދު މީ ވަރަށް ހާއްސަ ދުވަހެއް، ހާއްސަ ދުވަހަކަށް ވަނީ ވަރަށް ބައިވަރު ސަބަބުތަކަށްޓަކާ. ސަބަބަކީ މީ ފުރަތަމަ ފަހަރު މި ސިޓީގަ ދިވެހި ސާފް ލީގް ބޭއްވިގެންދާ ފަހަރު ކަމަށް ވާތީއާ އަދި މުޅި ސައުތް ރީޖަންގަ ވެސް އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފަހަރަށް މިފަދަ ލީގެއް ނެޝަނަލް ލެވެލްގަ ބޭއްވިގެން ދާތީ. އަދި މީގެ އިތުރުން މިއަދަކީ އިންޓަރނޭޝަނަލް ސާފިން ޑޭގަ މި މުބާރާތް އަޅުގަނޑުމެންނަށް ނިންމާލުމުގެ ޝަރަފް އަޅުގަނޑުމެންނަށް ލިބިގެން ވާތީވެ، އިންޓަރނޭޝަނަލް ސާފިން ޑޭގެ އެންމެހާ މި ދުވަހުގެ ތަހުނިޔާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށްވެސް އަރިސް ކުރަން. އާދެ، މި ވަރަށް ތާރީހީ ދުވަހެއް، ވަރަށް މުހިއްމު ދުވަހެއް، ވަރަށް ގިނަ ޓެލެންޓްތަކެއް އަޅުގަނޑުމެންނަށް މި މުބާރާތުން ފެނިގެން ދިޔަ ދުވަހެއް. އަޅުގަނޑު ޖަޖުންނާވެސް ވާހަކަ ދައްކާފިން، އެސޯސިއޭޝަންގެ ބޭފުޅުންނާވެސް ވާހަކަ ދައްކާފިން، އަދި ބައެއް އެތްލީޓުންނާވެސް ވާހަކަ ދައްކާފިން. ފުވައްމުލައް ތަފާތުވަނީ ހަމައެކަނި ފުވައްމުލައް މި ރަށުގެ ބިމުގައެއް ނޫން، ވަށައިގެން އޮތް މޫދުގަވެސް ރާޅުގަނޑުވެސް ހަމަ ތަފާތީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިކަހަލަ އެޓްމޮސްފިޔާއެއް އަޅުގަނޑުމެންނަށް ލިބުމަކީ ހަމަ ޔަގީނުންވެސް މި ކުޅިވަރު އިތުރަށް ކުރިއަރުވަން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުސަތެކޭ. މިތަނުގަ އަޅުގަނޑުމެންނަށް އިންޓަރނޭޝަނަލް މުބާރާތްތައްވެސް އިރާދަކުރެއްވިޔާ ބޭއްވިގެން ދާނެ. މިކަން އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ ސާފިން އެސޯސިއޭޝަންގެ ބުރަ މަސައްކަތުން. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން އަދި ފާހަގަކޮށްލަންވެސް ބޭނުންވާ ކަމަކީ، އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރަށް ސާފިން އެސޯސިއޭޝަނުން އަދި ރާއްޖޭގަ މި އޭޝިއަން ގޭމްސްއަށް ކޮލިފައިން މުބާރާތެއް ތުލުސްދޫގަ 2024 ވަނަ އަހަރު ބޭއްވިގެން ދިޔައީ، އެއީ އެ އެސޯސިއޭޝަންގެ ހަމަ ޔަގީނުންވެސް ބުރަ މަސައްކަތުން. އެހެން އެކަމަށްޓަކާ އެސޯސިއޭޝަންގެ ރައީސާ، ރައީސްގެ ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ކުޅިވަރު އާއިލާގެ ނަމުގަ ރައްދުކުރަން. އާދެ، މި ކުޅިވަރަކީ ފުރަތަމަ ފަހަރަށް އަޅުގަނޑު އޭޝިއަން ގޭމްސްއަށް ހަތަރު އެތްލީޓުން ކޮލިފައިވެ، މިއަހަރު އިރާދަކުރެއްވިއްޔާ ޖަޕާންގަ އޮންނަ އޭޝިއަން ގޭމްސްގަ އަޅުގަނޑުމެންގެ މި އެތްލީޓުން ދުނިޔޭގެ ސްޓޭޖުގަ ދައްކާލަން ލިބޭ ވަރަށް ފަހުރުވެރި، ވަރަށް މުހިއްމު ފުރުސަތަކަށް ވެގެން ދާނެތީވެ، އެކަމަށް އަޅުގަނޑު އެންމެންވެސް ފަހުރުވެރިވާ ވާހަކަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ވާހަކަ ނިންމާލާނީ، މި މުބާރާތުގަ ބައިވެރިވި އަދި ވަނަތައް ލިބިގެންދާ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަމުން. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން ކުޅިވަރު ކުރިއަރުވަން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ހެޔޮ ރަޙްމަތް ލައްވާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވިއްސާރަވުމުގެ ސަބަބުން 5 މިނިޓްގެ ބްރޭކެއް މިނަގަނީ. 5 މިނިޓަށް ބަލާފަ އަނެއްކާވެސް ރަސްމިއްޔާތު ކުރިއަށް ގެންދާނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. މި މުބާރާތް މިހާ ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދެވިފަ ވަނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާއެކު. އެގޮތުން ދެން އޮތީ މި މުބާރާތަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކުރުން. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް މޯލްޑިވްސް ސާފިން އެސޯސިއޭޝަންގެ ނާއިބް ރައީސް ޝާހިދު އަމީންގެ އަރިހުން އެދެން. ފުވައްމުލައް ސިޓީ ކައުންސިލް. ފުވައްމުލައް ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ. ފުވައްމުލައް ސާފިން އެސޯސިއޭޝަން. ތްރެޝާ ކެފޭ. މެދޯއަތި. އަރިފިޔާޅު. މޯލްޑިވްސް ރެޑް ކްރެސެންޓް. ފުވައްމުލައް ސިޓީ ޕޮލިސް. އެމްއެންޑީއެފް ސަދަން ކޮމާންޑް. ފުވައްމުލައް ހޮސްޕިޓަލް. ލޭއައުޓް. ޔޫރޯ ސްޓޯރ. ތަންޑިޔާ. ޝުކުރިއްޔާ ނާއިބް ރައީސް. ދެން އޮތީ މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް ޓްރޮފީ ހަވާލުކުރުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައްގެ ބޮޑީ ބޯޑިން ޖޫނިއާ ކެޓަގަރީން ރަނަރ އަޕަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް މޫސާ ރަޝީދުގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން ޖޫނިއާ ކެޓަގަރީން ރަނަރ އަޕަށް ހޮވިފައިވަނީ ނޫޙް މުޙައްމަދު ދުނައިމް އިރްޝާދް. ޝުކުރިއްޔާ ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް. މަރުޙަބާ ނޫޙް. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން ޖޫނިއާ ކެޓަގަރީން ޗެމްޕިއަންއަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މޯލްޑިވްސް އޮލިމްޕިކްސް ކޮމިޓީގެ ސެކްރެޓަރީ ޖެނެރަލް ތަމޫޙް އަޙްމަދު ސައީދުގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން ޖޫނިއާ ކެޓަގަރީން ޗެމްޕިއަންކަން ހޯދާފައިވަނީ އަޙްމަދު ޖިވާއު ޖިހާދް. ޝުކުރިއްޔާ ސެކްރެޓަރީ ޖެނެރަލް. މަރުޙަބާ ޖިވާ. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ޖޫނިއާ ކެޓަގަރީން ރަނަރ އަޕަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ތްރެޝާ ކެފޭގެ ފަރާތުން ފާރިޢު ޢަބްދުﷲ. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ޖޫނިއާ ކެޓަގަރީން ރަނަރ އަޕަށް ހޮވިފައިވަނީ މުޙައްމަދު އިނާން. ޝުކުރިއްޔާ ފާރި. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ޖޫނިއާ ކެޓަގަރީން ޗެމްޕިއަންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ މުޙައްމަދު ލިރާރްގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ޖޫނިއާ ކެޓަގަރީން ޗެމްޕިއަންކަން ހޯދާފަވަނީ ނޫޙް މުޙައްމަދު ދުނައިމް އިރުޝާދު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މަރުޙަބާ ނޫޙް. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން މެންސް ކެޓަގަރީން ރަނަރަޕް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ފުވައްމުލައް ސާފިން އެސޯސިއޭޝަންގެ ރައީސް އަލީ އަޙްސަންގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން މެންސް ކެޓަގަރީން ރަނަރަޕަށް ހޮވިފަވަނީ އަލީ ޖާވިދް. އަލީ ޖާވިދްގެ ފަރާތުން ޓްރޮފީއާ ހަވާލުވުމަށް އައިސްދިނުން އެދެން. ޝުކުރިއްޔާ ޙަސަން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން މެންސް ކެޓަގަރީން ޗެމްޕިއަންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ފުވައްމުލައް ސިޓީ މޭޔަރ އިސްމާއިލް ރަފީޤްގެ އަރިހުން އެދެން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ބޮޑީ ބޯޑިން މެންސް ކެޓަގަރީން ޗެމްޕިއަންކަން ހޯދާފަވަނީ އަޙްމަދު ޖިވާއު ޖިހާދު. ޝުކުރިއްޔާ މޭޔަރ. މަރުޙަބާ ޖިވާ. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ވިމެންސް ކެޓަގަރީން ރަނަރަޕް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޔޫރޯ މާކެޓިން އިވެންޓްގެ އެގްޒެކެޓިވް މަރިޔަމް ނީނާގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ވިމެންސް ކެޓަގަރީން ރަނަރަޕަށް ހޮވިފަވަނީ މަރިޔަމް ރާހިލް ނަސީމް. ޝުކުރިއްޔާ ނީނާ. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ވިމެންސް ކެޓަގަރީން ޗެމްޕިއަންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ފުވައްމުލައް ސިޓީ ޑަބްލިއުޑީސީގެ ރައީސް މަރިޔަމް ޝިއުނާގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް ވިމެންސް ކެޓަގަރީން ޗެމްޕިއަންކަން ހޯދާފަ މިވަނީ ނަހާ ނަސްރުއްލާ. ޝުކުރިއްޔާ ޝިއުނާ. މަރުޙަބާ ނަހާ. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް މެންސް ކެޓަގަރީން ރަނަރ އަޕް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މޯލްޑިވްސް ސާފިން އެސޯސިއޭޝަންގެ ރައީސް މުޙައްމަދު ޞަބާޙްގެ އަރިހުން އެދެން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް މެންސް ކެޓަގަރީން ރަނަރ އަޕަށް ހޮވިފައިވަނީ މުޙައްމަދު އިނާން. ޝުކުރިއްޔާ އެސޯސިއޭޝަން ރައީސް. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް މެންސް ކެޓަގަރީން ޗެމްޕިއަން ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ޔޫތު ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް ޢަބްދުﷲ ރާފިޢުގެ އަރިހުން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ޝޯޓް ބޯޑް މެންސް ކެޓަގަރީން ޗެމްޕިއަންކަން ހޯދާފަ މިވަނީ ޔާސީން އަޙްމަދު ނާޝިދު. ޝުކުރިއްޔާ މިނިސްޓަރ. މަރުޙަބާ ޔާސީން. ސީ ސްޕޯޓްސް ދިވެހި ސާފް ލީގް އެލައިސް ފުވައްމުލައް ނިންމުމުގެ ރަސްމިއްޔާތު މިހާ ހިސާބުން ނިމުނީ. ވަޑައިން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރު ކުރެވިފަ